మనమైతే జై క్యారెక్టర్ని ఓపెన్ చేద్దాం. ఓపెన్ చేయగానే ఎలా ఓపెన్ అవుతుంది చూడండి. నాకైతే ఏదో ఒకటి వచ్చింది గైస్. ఇదే నన్ను వచ్చింది కాకపోతే పోయింది. సౌండ్ ఆఫ్ చేసేద్దాం మనమైతే. మీరైతే 10th నుంచి 12th సెప్టెంబర్ లోపు ఒకసారి లాగిన్ అయితే మీకు ఒక పీస్ ఇస్తారంట ఫ్రెండ్స్. అంటే ఈ పజిల్లో ఉన్నది చెక్ ఇన్ ఆన్ 13th సెప్టెంబర్. అంటే 13th సెప్టెంబర్ అంటే రేపు గైస్. మీరు రేపు లాగిన్ అయితే 4 పీసెస్ ఇస్తాడంట. మళ్ళీ 10 to 13 రిసీవ్ 1 పజిల్. ప్లీజ్ ఈచ్ క్లిక్ ఆన్ యువర్ షేర్డ్ లింక్ అప్ టు 3 per day. రోజుకు 3 వస్తాయి అంటే షేర్ చేస్తే ప్లస్ మీరైతే ఇలా పూర్తి చేయొచ్చు. కావాలంటే మీరైతే 13th అడిషనల్గా 30 డైమండ్స్ ఉంటే 30 డైమండ్స్ పెట్టి పీసెస్ అయితే కొనొచ్చు. మనకైతే 13th ఓపెన్ అవుతుందంట. ఈ జై క్యారెక్టర్ అంట ఫ్రెండ్స్ మనకి రివార్డు. మనకి జై క్యారెక్టర్ బండిలు అలా వచ్చిందో చూద్దాం ఫ్రెండ్స్. జై క్యారెక్టర్ బండిలు వేరాలి. ఈ టోకెన్స్ అయితే మనం కలెక్ట్ చేయాలి బండిల్ కోసం. ఎలా అంటే గోల్డెన్ మ్యాగజైన్స్ మనకైతే పర్మనెంట్ గన్ స్కిన్ ఇస్తున్నారంట. ఈ గన్ స్కిన్ ఎప్పుడంటే 13th 14th ఇస్తారంట. ఈ గన్ స్కిన్ ఇది ఇక్కడే క్లెయిమ్ జై క్యారెక్టర్ విత్ కంప్లీట్ పజిల్ చేస్తే మనకు జై క్యారెక్టర్ వస్తాడంట. ఈ గోల్డెన్ టోకెన్స్ 30 కలెక్ట్ చేస్తే బండిల్ ఇస్తాడంట. అంటే దాని తర్వాత రోజుల నుంచి అవి పర్చేస్ చేసుకోవచ్చు అంట. అయితే ఒకసారి చూద్దాం జై బండిల్. ఇదిగోండి గైస్ నా దగ్గర అయితే 22 ఉన్నాయి. రేపైతే ఇంకా 5 వస్తాయి. ఇప్పుడు ఎలాగైతే నాకు వచ్చేసింది బండిల్. చాలా బాగుంది ఫ్రెండ్స్. కాకపోతే కాస్ట్యూమ్ ఏం బాగాలేదు అనుకుంటా అంతగా. ఒకసారి కాస్ట్యూమ్ చూద్దాం. నాకైతే అంతగా నచ్చలేదు ఫ్రెండ్స్. ప్యాసివ్ స్కిల్ అనమాట, యాక్టివ్ స్కిల్ కాదు మన అలోక్ లాగా. ఆఫ్టర్ నాకింగ్ డౌన్ an opponent, the gun magazine automatically gets reloaded by 10% of its capacity. లెవెల్ 1లో ఉంటే మన దగ్గర 20 bullets అయిపోయినాయి అనుకోండి గైస్. ఎనిమిని నాక్డౌన్ చేసింటాం కదా, మళ్ళీ 10 bullets వచ్చేసి 30 bullets వచ్చేసాయి అంట గైస్. దీనికి డెవలప్ చేస్తే కూడా చాలా యూజ్ ఉంది. ఆఫ్టర్ నాకింగ్ డౌన్ అయిన 19% రీలోడ్ అవుతుంది. లాస్ట్లో అయితే 25% రీలోడ్ అవుతుంది గైస్. ఇదైతే కొంచెం యూజ్ ఉంది గైస్. స్క్వాడ్ మ్యాచ్లకి కొంచెం యూజ్ ఉంది గైస్. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.